วัสดีครับ พบกับครัวบ้านทุ่ง แต่เช้าแต่เช้าเลยเนาะพี่น้องเนาะ มื้อนี้นึ่งข้าวครับผม นึ่งข้าวเหนียวฮ้อนๆ พี่น้อง นี่ บ่ทันขึ้นดอก ฮ้องจะนึ่งครับผม นี่ นึ่งเตาถ่านครับผม เตาถ่านที่มันยกออกบ่ได้ครับผม ถ้ายกหลูเลยครับผม เพราะว่ามันแตกนะ นึ่งข้าวจะคาวก่อน เตรียมปลาไว้แล้วครับผม ปลานิลตัวใหญ่ๆ ครับผม พุ้นน่ะ ลุยสวนออกมานี่ เขาเอิ้นว่าปลาลุยสวนครับผม นึ่งปลา แล้วก็สิตำแจ่วพริกหยวกครับผม ตำแจ่วคุยกินกับนึ่งปลาครับผม นี่เดี๋ยวจี่พริก ลอกออกดีๆ จี่พริกจี่หอมครับผม เนาะ ว้าว แซ่บแท้ มื้อนี้เมนูนึ่งปลาตำแจ่วนี่พี่น้อง นะ โอ้นะ ปลาเฮาก็หมักเรียบร้อยแล้ว หมักยัดผักอีตู่ตะไคร้นำ ใส่ผักอีตู่ เอาผักอีตู่ฮ่องนำ เพิ่มความหอม ยัดตะไคร้นำครับผม ผักเฮาก็สิมีกะหล่ำ บักบวบครับผม แล้วก็บักเขือ นะ ส่ำนี้แหละครับ นึ่งปลาแล้วพี่น้อง โอ้ กำลังสวยงามครับผม บ่ทันสุก ใจเย็นๆ เดี๋ยวยังตำแจ่วสู่พี่สู่น้องกินเนาะ ปิดฝาไว้ก่อน ตำแจ่ว ตำแจ่วพริกครับผม แจ่วพริกดิบ กินกับนึ่งปลาพี่น้อง แจ่วพริกหยวก เผาดีๆ เผาทั้งกับมะเขือเทศ กระเทียม หอม พริกหยวก นึ่งปลาเฮาเป็นจั่งใดพี่น้อง สุกแล้วบ่ โอ้ สุกเรียบร้อยแล้วพี่น้อง ไป ไปกินข้าวนำกันครับผม หอมๆ เลย หอมบักบวบพร้อม พี่น้อง กินข้าวนำกันจ้า สวัสดีเด้อครับ พี่น้องทุกคนครับผม กินข้าวนำกัน นึ่งปลาพี่น้อง นึ่งปลานิล พุ้นน่ะ ชอบครับ นึ่งปลานิล นึ่งปลานิล กับตำแจ่ว ตำแจ่วคุย ครับ ชอบ มาเด้อ กินข้าวนำกัน อุ๊ย หยัง เอาไว้ให้หยัง มันมีแนวกลางไข่ปลาเนาะ ไข่กลางปลา ปลาหวานๆ พี่น้อง โอ้ คุย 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 แซ่บ ย่างแซ่บ ปลา ปลามันดีพี่น้อง แซ่บคัก คุยกับแจ่วพริก พริกจี่ คุยเอา ผักก็ฮ้อน ปลาก็ฮ้อน นี่เด่น ครับ ครับ บวบ ตุ้ยเลย บวบอ่อนๆ พี่น้อง น้ำแตก น้ำแตน ก็เกิดแซ่บ แซ่บแก้ว เอานะ ปลามันดี เนื้อหวานพร้อม เนื้อปลา บ่แม่นเนื้อ อย่าไปเชื่อว่าเนื้อหวาน ปลาสด อย่าไปเชื่อว่าเนื้อหวาน ถ้าหวานเขาไปเฮ็ดน้ำตาลแล้ว โรงงานน้ำตาลกาฬสินธุ์มารับเอาปลาไปเฮ็ดน้ำตาลแล้ว นะพี่น้อง เพราะฉะนั้นเขาเจ้าบ่ปลูกอ้อยหรอก เขาเจ้าเลี้ยงปลา แต่ปีหน้าต้องเลี้ยงปลา เลี้ยงปลาส่งโรงน้ำตาลหมด ที่เราผลิตน้ำตาลยี่ห้อปลานิล อย่าไปเชื่อ ถ้าว่ามันแม่นอยู่ มัน อันนี้มันเขาก็บ่ปลูกมันสำปะหลังล่ะ เขาก็ปลูกปลาล่ะ ซุมื้อนี้มีผู้บ่าวโทรมาหาเด้พี่น้อง โทรมาสองสาม ผู้บ่าวโทรมาหา บล็อกเบอร์ข้อยแหน่ ว่าซั่น ผู้บ่าวเพิ่น โทรมาคือบ่รับเขาแหน่ คือมาเว้ากินข้าวบ่แซ่บ โทรมาก็รับแหน่เนาะ ให้ความสุขเขาหั่นตั๊ว อ่านยังอยู่บ่ ก็เฮ็ดหยัง ทอดปลาสลิด ยัง ทอดไฟอ่อนๆ จ้าจ๋าพี่จ๋า โทรทั้งเฟซบ่ โทรทั้งเฟซ โทรทั้งไลน์ โอ้ อิหยังวะ เบื่อ โทรทั้งอันนั้นดอก เมสเซจดอก แม่นบ่ เห็นเจ้าเคยเปิดเฟซ เปิดเบิ่งหน้าอยู่บ่ บ่มีบ่ บ่มีหน้า อ๋อ บ่มีหน้า บ่มีโปรไฟล์ มีแต่รูปการ์ตูน ถามว่าเขาเจ้าฮู้เบอร์แพรวาได้จั่งใดครับ เนาะ ก็คือว่าล่ะ มันก็หลายพ่อพันแม่ เขาลงเพื่อขายของเนาะ บางเทื่อก็ ตรงนี้เป็นธรรมดาครับพี่น้อง เพราะว่าเขา มันมีช่องทางอันนั้นเลยนะ มีเบอร์โทร มีหยังนะ ข้อยก็บ่สะทกสะท้าน ก็มาโลด บ่สะทกสะท้านนะ คือเอาไม้ผัวมึงบล็อกแม่ บล็อกแม่เบอร์นี่ ข้อยเฮ็ดบ่เป็นเนาะ มันโทรมาอีกแล้ว มันโทรมาอีกแล้วแม่ แต่ว่าแพรวาก็รับเทื่อเดียวนั่นล่ะ บ่ได้รับอีก บ่ได้รับอีก บล็อกแล้ว สงสัยบ่ทันได้กดบล็อก โทรมาได้อีก ก็ธรรมดาแหละพี่น้อง เพราะว่าเฮาขายของเนาะ เบอร์โทรเฮาก็ต้องโทร เฟซบุ๊กเฮาก็ต้องโทร แม่นบ่ล่ะ แม่น ถ้าเฮาบ่โทร เฮาก็บ่ทำมาหากินบ่ได้อะ มันก็มีพวก ไหนเฮาหลีกเลี่ยงได้ เฮาก็หลีก อันมันก็มีพวกจังหวะแหน่ ก็ธรรมดาล่ะเนาะ คือต่อล้อต่อเถียงกับมันเห็นพอ พอเฮารับ เฮาฮู้แล้วว่าเขาเป็นจั่งซั้น เฮาก็บ่ต้องไปรับนำเขา วาง ถ้ามาต่อล้อต่อเถียงนำเขา เขาทั้งได้ใจแล้ว มันส่วนเกินนั่น ตอนแรกก็ข้อยสิคุยนะ เพิ่นก็บ่ได้เว้านั่น เพิ่นก็ถามว่ามีลูกมีหยังบ่ ซื่อ ๆ ปลำก่อน ก็ข้อยสิเว้าน่ะ บัดพอเพิ่นว่ามาขอเบิ่งนมเบิ่งนั่น ข้อยก็เลยวาง นมสีอะไร ข้อยก็เลย แต่ไหนอยู่นำนี่เนี่ย ข้อยก็เลยวาง ก็เลยให้ตาหน่อยบล็อกให้ ตาหน่อยก็อยู่เด้อ เฮาบ่แม่นโรคจิตเนาะพี่น้อง พอสิได้ไปต่อล้อต่อเถียงนำเขาเจ้า เขาเจ้าก็ถามเฮาดีๆ ทีแรก ว่าสิเว้านำเพิ่น ว่าแต่เพิ่นสิส่งซื้อปลาซื้อหยัง ทีแรกถามว่าลูกกินนมเปล่า เออ ลูกกินนมบ่ กิน เจ๊ก็ว่าให้ กินนมอะไร กินนมหยัง กินนมอะไร กินนมงัวแดงเลย กินนมงัวแดง เพิ่นก็ได้เพิ่นซื้อเนาะ เอ้า ไม่ได้กินนมแม่เหรอ ว่าซั่น เอ้า กินนมงัวแดงค่ะ ว่าซั่น เพิ่นซื้อเนาะ ก็ถามบางทีเนาะ กินนมหยังเด้อ ว่ากินนมงัวแดงนะเด้อ ตาหน่อยเปิดโฟนเปล่าเนี่ย ตาหน่อยได้ยิน เพราะว่าที่ให้ค่านมลูก นึกว่าสิ ขอดูนมหน่อย หัวนมสีอะไร นึกว่าสิซอยซื้อของสิแหม หัวนมสีอะไร เอ้า มันมาบ่แม่นแล้วเด้อวะ นมใหญ่นมเล็ก แต่ว่าก็ว่า ขอดูนมหน่อยเถอะ เก็บไว้ให้ผัวดูไป เว้าเรื่องอะไรนะ หัวนมสีอะไรวะเนี่ย นมใหญ่ไหมมาแล้ว มีลายไหม มันเห็นบ่ มันมา มีลายไหม ว่าแล้วว่าบ่มี เลยวางไป ถ้ามีลายสิแอดมาสิขอเบิ่งนมแหม จังไรจังซี่ก็มี ธรรมดาละ โลกซุมื้อ นี่ล่ะคนหาลักกางเกงในเสื้อในกันเนาะ คนนี้ข่มขืนอิหยัง นี่ล่ะ เราก็เบิ่งเขาอยู่นี่ แกบอก แต่ว่าซุมนี่มันสิ แต่ว่าเว้าตรงคนโรคจิตอีหลีแหละเนาะ โรคจิต เว้าอีหลีเด้ เว้าตรงคนโรคจิตอีหลีเลย ตรงคนแบบหื่นน่ะ บ่ ไม่ขอติดบ่ล่ะพี่น้อง ติดอยู่ รู้ว่าพี่น้องบ่ได้ยิน ก็มีธรรมดาล่ะ ถ้าเขาเจ้าคุกคามเฮาหลาย เฮาจั่งไปแจ้งความ แต่ว่าหลักฐานเฮาก็เก็บไว้ มีเดียวเขาก็อัดเสียงไว้หวาน ว่าก็อย่าไปต่อล้อต่อเถียง แม่น ฮู้เบอร์ฮู้นั่นแล้ว เฮาก็ บล็อก บล็อก อย่าไปต่อความยาวสาวความยืด บ่แม่นเรื่องดี ปล่อยเขาเจ้า อำเภอพรรณาไปโลด ซุมนี้แฮ่งอันนั้น เขาเจ้าแฮ่งอันนั้นเด้ เขาเจ้าแฮ่งเร้าใจแหม แฮ่งบอกเฮา แฮ่งเฮาด่า เขาเจ้าแฮ่งมีแรงกระตุ้นแหม บ่ เอากระโดดขึ้นเนาะ ทอดปลาสลิดให้ลูกค้าก่อน แต่ว่าข่าวแว่วๆมา มีคนเห็นหมาข่อยอยู่ ข่อยสิไปนำหาอีกเทื่ออยู่ จักแม่นหมาข่อยบ่แม่นดอก บ่ทันไปถามเพิ่น เพราะว่าเพิ่นเห็นน่ะนะ จะแม่นสีน้ำตาลหรือสีหยังบุ แต่ว่าเขาเจ้าว่าหมาน้อยแล้วล่ะ เขาก็กินแล้ว คุณได้ถุงในรถเหรอ ปิดกล้องให้นะ ไปก่อน พี่น้องจ้า สวัสดีครับ ไปก่อนเด้อจ้า สิทอดปลาสลิดส่งให้ลูกค้าจ้า สวัสดีจ้า